환절기마다 코가 간질거리고 재채기가 멈추지 않아 힘드셨나요? 오늘 알려드리는 3가지 꿀팁만 실천해도 환절기 고통에서 벗어날 수 있습니다. 더 건강해지고 싶으시다면 좋아요와 구독 버튼을 눌러주세요. 첫 번째는 식염수로 코를 세척하세요. 코 안의 알레르기 유발 물질을 씻어내고 코 점막을 촉촉하게 유지하는 데 도움이 됩니다. 두 번째는 실내 습도를 40에서 60%로 유지하세요. 적정 습도를 유지하면 코 점막이 건조해지는 것을 막아 알레르기 반응을 줄일 수 있습니다. 세 번째는 창문을 자주 열어 환기하고 창문을 깨끗하게 유지하세요. 창문에 쌓인 곰팡이, 포자는 알레르기 유발의 주범이므로 자주 환기하고 청소해주는 것이 중요합니다. 이 3가지 팁으로 이번 환절기도 건강하게 보내세요.